అందరికీ ప్రైజ్ ది లార్డ్. 12th జూన్ ఈరోజు యేసయ్య మిమ్మల్ని చూసి చెప్తున్నది ఏంటంటే, నీతిమంతుని పెదవులు అనేకులకు ఉపదేశమిచ్చును అని సామెతలు 10:21లో చెప్పబడింది. ద లిప్స్ ఆఫ్ రైటియస్ ఫెడ్ మెనీ. ఈ వచనం మన మాటల శక్తిని గురించి బోధిస్తుంది. నీతిమంతుని మాటలు ఇతరులకు ప్రోత్సాహం, జ్ఞానం, ధైర్యం ఇస్తాయి. మంచి మాటలు ఒకరి జీవితాన్ని మార్చగలవు. కాబట్టి ప్రియమైన బిడ్డలారా, మన మాటలు ఇతరులను నిర్మించేవిగా ఉండాలి. జ్ఞానంతో మాట్లాడడం చాలా అవసరం. దేవుని జ్ఞానం మన మాటలను నడిపించాలి. చిన్ని ప్రార్థన. ప్రియమైన పరలోకపు తండ్రి, నీకు స్తోత్రాలయ్యా. నా నోటి మాటలు ఇతరులకు ఆశీర్వాదముగా ఉండునట్లు సహాయం చేయుము తండ్రి. జ్ఞానముతో, ప్రేమతో, సత్యముతో మాట్లాడే హృదయాన్ని నాకు ఇవ్వుము తండ్రి. యేసు నామములో అడిగి వేడుకుంటున్నాము తండ్రి. ఆమేన్.